เนี่ยบอกเนาะ
เนาะครับเนี่ยดูแม่เรียนนี่พี่อยู่ท่าน่ะนะดูแม่พี่เสียดูเล่มมาพี่สิเดี๋ยวมีนายาเนี่ยอนุญาตไม่รู้เว้ยกะกะบาบอ14,000ยายินกะกะบาบอ14,000ยายินดูแม่ได้เว้ยจังหวัดมาเว้ยดูเล่มมาได้เว้ยมาก่อนนะรู้อย่างอยู่สั่นดูเล่นมาแล้วแม่จะต้องได้ยอมพี่สายก่อนดูเจ้าหนึ่งดูไม่เลยเว้ยดูอยู่สั่นเจ็บปวดเนาะก็เลยยิ่งยาที่ดูร้องนี่เราจะไม่ขันไหนมึงปวดเนาะก็เลยรู้เว้ยรู้อะไรเราจะขันไหนเราเป็นที่ว่าเราเป็นกองหน้าเลยอย่างยังยังยังที่มันมีด้วยสิได้ขันหน้าเป็นแต่ว่าตัวเองก็ได้รับประโยชน์สุนยาก็จะแหลมส่งนี่เองก็เลยว่าได้ก็อยู่ได้สวัสดีชาติชาติสันติปีมาอยู่อยู่ว่าจะขายอ่ะบ่ครับพระเจ้ามรณภาษาดีเวปิสาวารีไปครับวิญญาณสิทธิ์ญาติတော့ပြောနိုင်တယ်ဆိုနိုင်တယ်ဝိမနိုင်တယ်ဗောครับพระเจ้าวิปิสาวาระဗောပါတယ်တော့วิปิสาวาระတရားကုန်တော်မှာဟောရှိတာပဲครับသက္ကတော်ဘဂဝတ္တဓမ္မောသက္ကဝတ္တမြတ်စွာဘုရားဒီဓမ္မောတရားတွေကိုကောင်းကောင်းမွန်မွန်ဟောတာလေတရားတွေကိုကောင်းကောင်းမွန်မွန်အပြည့်လွတ်အောင်ဟောတာတော့ကြည်ရအောင်ဟောတာမဟုတ်ဘူးเนาะအပြည့်လွတ်အောင်ဟောတာဒီပြည့်စုံဟောတာလေအဲ့ဒီတရားတွေကိုတဲ့သံဒိဋ္ဌိကိုသံမပတိတာကိုကိုယ်တိုင်ကြည့်ကိုယ်တိုင်ကြည့်မှာပါကိုယ်တိုင်မြင်မှာပါလို့အဲအာမခဏပဲကိုယ်တိုင်သိရင်ကြည့်ရင်ကိုယ်တိုင်မြင်မယ်လို့တရားဘုရားကပေါ့လားပါပါတယ်ဗျာဒိဋ္ဌိကိုတဲ့အာကာလီကိုကုကြည့်ရင်ကိုမြင်ပါလေအချိန်ကိုမဆိုင်ဘူးတဲ့အခုကြည့်ရင်အခုမြင်ပါဗျာဦးရည်ရဘုရားနဲ့တရားဝေနာမတိုက်ဘူးလားကျားသိမပေါ်ဘူးလားပေါ်ပါတယ်ဗျာကျားလာပြစ်စုံပါစိတ်ပဲလားပြစ်စုံပါစိတ်ပါဒီလိုနဲ့ညာမြင်ကျားလေးနားသိကလေးကနားမနားသိကလေးကနားမပေါ်တယ်ပေါ့နော်ပါပါကျားသိကနားမပေါ်ပြီးတော့နားမပြစ်ပါပါဗျာအခုပေါ်ပြီးတော့အခုပြစ်ပါပါဗျာအချိန်ဆိုင်ရမဆိုင်ပါဘူးဗျာအဲ့တော့ကျားလာအာကာလီပေါ့အာကာလီပေါ့ဒီကားကြီးကြားလိုက်လေရှိတာပြင်မလားမရှိတာတွေ့ရှိတာပြပါဘူး။ဟောကြားလိုက်မရှိရတဲ့ကရှားလားခန္ဓာလား။ကြားသိမရှိတော့ခန္ဓာမရှိတာပဲ။ခန္ဓာနေရောတော့ရှိပါလား။ခန္ဓာမရှိရပါလို့ရှိပါပါဘူး။ဒီကနေမှာပေါ့။ပါနေပါလို့ရှိပါပါဘူး။ဒီကကလည်းဟောချိန်ပြိုင်မှုနဲ့ခုယူရင်ခုရမယ်အာဂါလီကတော့နေပါအောင်ပြောနေတာတော့။ဘယ်ဒါကတိအာဂါလီကအေဟိပတိကောတဲ့။ဒီကမြင်လား။เอียดามาปัตตะเล็บติจิจิบาเตเมนูงาฮอดาเยผีเยพยานเนเล็งเนญาเยทีนเล็บติจิจิเล็บติอาคุจิสันตะติโยผีเยโยเนมะผีเยมะโยงเนเยนะสาพยาครับผีเยโยงครับมะผีเยมะโยงครับยะตัมมานะไปแล้วเตียมาเล็กขันสุพยาบอกเนี่ยหมูเนาะเล็บติจิจิโยอาคุจิโยเนผีเยโยเนมะผีเยโยงเอยาเสร็จต่อสิ่งขอเยเลยบ่ครับเอยาเสร็จต่อสิ่งขอเยရောက်မယ်ဇေယောမယ်ရွှေရအတုတွေသင်္ခါအတွေ့ဆိုရင်စိတ်ခွဲရပါဘောရပါဘုရားတို့ပြီရွှေရဆက်ဆိုရင်တော့တဲ့တဲ့နေရာမှာမတ်သွားတယ်ဒီဒီမှာစိတ်ကိုစစ်တယ်ကျွန်တော်ရွှေစိတ်ကိုစစ်တယ်လို့အမှန်ခံရတာဘောဘုရားကဘုရားဝဲနေရာတွေကစစ်တော့ပါတော့အမှန်ခံရပါဘုရားအမှန်ခံရတယ်ဘောအေးပတ်တိကိုလက်တွေ့ကြည့်ကြည့်အားထုတ်ကြည့်လို့ပြောမလားဘုရားအဲ့ဒါကြောင့်မြတ်စွာဘုရားတော့တရားကိုစစ်တော့မှန်တော့မှန်ရလားဟုတ်ပါဘူးဟုတ်ပြီယန္တမန္နာပြီးတော့ရုပ်ခိုက်တာမဟုတ်ဘူးနော်ရှင်းရလားဆိုပြတဲ့ကြောင့်ဘုရားရဲ့ဝါဒကဝိပ္ပဇာဝါဒဘာဝါဒတော့ဝိပ္ပဇာဝါဒဝိမေရပယ်ချန်စိတ်ပြန်ပြီးတော့ဝေဘာနိုင်တယ်လေ့လာနိုင်တယ်ဆက်စစ်နိုင်တယ်မှတ်ကြောက်တင်ထားနိုင်တယ်ပေါ့ရှင်းရလားဟုတ်ပါဘူးဟုတ်ပြီအဲ့ဒါကိုနေတာဘုရားကြီးမဆိုရင်တော့ဟုတ်လားဟုတ်ပါဘူးပို့ပြီးတော့ပြန်မှာပေါ့နော်ကျွန်တော်ကတော့ဘုရားတော့တော့ပဲသိပွဲရမလဲဟုတ်ပါဘူးဟဲ့အဲ့ကြောင့်ဘုရားလည်းဒီလိုကြည့်ရမှာလက်သိကြကြမှာငါတရားသားမဆိုမပြနိုင်ဘူးဟုတ်ပါအဲ့ဒါလေးမြန်ပါနေရမှာဟုတ်ပါဘူးအမေအဲဒီကြိုတဲ့လင်္ကာပေါ့နော်ခေရုတဲ့တတော်ဒီဖြစ်နေစစ်ဒီပုပ္ပန္ဒဆက်ပါလေတို့ပုပ္ပန္ဒဆက်သန္တရာရဲ့ရှိပိုင်ဘဝရဲ့ရှိပိုင်ပေါ့နော်သန္တရာရဲ့ရှိပိုင်ဘဝရဲ့ရှိပိုင်အမေအဲသန္တရာရဲ့ရှိတယ်ဘဝရဲ့ရှိပိုင်ကိုကျန်သေးနေရတဲ့ဒိဋ္ဌိပေါင်းပါတဲ့ဆက်စစ်ပါကြည့်ရတယ်လောက်ကြည့်တော့ဆက်စစ်ပါဘ
今天呢，那个鸟看比较接近天气包，还是吧？不能包的。特别二零一五年那个阿富汗那次，咱们来也闹白，国外也闹白，咱们来也闹白，国外也闹白。国外也闹白，我讲的最好的家伙，最好的这个里边的里吧，老来都。闹白啊，里边的里吧。一百啊，十几吧，放来多，这几少些呢吧？哪样哪样？少些呢吧？让爷爷留的礼物，阿爸留的礼物。不是干嘛不拿的呀？谁把你？谁把你？不是干嘛不拿的呀？路边的没，那边的没，不是干的呀？不拿的。阿爸家没的呀？一个。谁呀？你呀？
ลิงามาต้องไปสิเดียวนั่นไปสิเดียวนั่นมาไม่ได้บ่เนาะเวลานี้ขณะยิ่งทางอุปาทานกันကြည့်လို့များတော့เนาะဘုရားသူကလည်းယုံနာနတ်ကလည်းယုံနာမြမာလည်းယုံနာခွေးကလည်းယုံနာအမှန်ရလားအဲ့တော့ညာနဲ့ကြည့်ရင်တဲ့လူတွေပေါ်လာလားယုံနာတွေပေါ်လာယုံနာတွေပေါ်လာပါဘုရားဘိပတနာညာနဲ့ကြည့်မယ်ဆိုရင်နတ်တွေပေါ်လာလားယုံနာတွေပေါ်လာလားယုံနာတွေပေါ်လာပါဘုရားဘိပတနာညာနဲ့သိချာကြည့်မယ်ဆိုရင်မြမာတွေပေါ်လာလားယုံနာတွေပေါ်လာလားယုံနာတွေပေါ်လာဣပတနာညာနဲ့ရှိမယ်ဆိုရင်သရိသန်ကြီးပေါ်လာလားယုံနာကြီးပေါ်လာလားယုံနာကြီးပေါ်လာပါဗျာအဲဒီယုံနာနံပါတ်ဟိုပဲเนาะဒီပုံနံဆိုရင်လူလို့ခေါ်ဒီပုံနံဆိုရင်နတ်လို့ခေါ်ဒီပုံနံဆိုရင်ဓမ္မလို့ခေါ်ဒီပုံနံဆိုရင်ခွေးလို့ခေါ်ဆွဲလို့ခေါ်နွားလို့ခေါ်နာမည်ရောက်ပေးထားတာပေါ့ပါပါဗျာရှိတာတော့ပါလို့ယုံနာကြီးလူဆိုတာအပေါ်ရှိလူဆိုတာအပေါ်ရှိတကယ်ရှိတာကယုံနာနတ်ဆိုတာခေါ်ရှိတကယ်ရှိတာပါလေကြောင်းမှာပေါ့เนาะဟုတ်ပါ။ကျောင်းထဲမှာနှစ်ဖက်တိုင်းမရှိဘူးလား။ရှိပါရဲ့။တစ်ဖက်တိုင်းမှာသုံးမှုစားမရှိဘူးလား။ရှိပါရဲ့။ကြီးရွေးပေါ့။ရှိပါရဲ့။နံပြောင်းပေါ့။ရှိပါရဲ့။ပေါင်းမုံပေါ့။ရှိပါရဲ့။သိမ်းမုံပေါ့။ရှိပါရဲ့။ပလာတာပေါ့။ရှိပါရဲ့။လာကျင်လို့ပြောတာမဟုတ်ဘူးတော့။ဟုတ်ပါရဲ့။ပြောထင်နေဦးလား။ဟုတ်ပါပါ။ဘုရားသခင်ကတော့မအောင်ရအောင်ဟောတယ်။ဟုတ်ပါ။အဲဒါကြိုက်ကြောက်ကလိုက်လာပြီးတော့ဆရာတော်တဲ့။ငိုက်တယ်တော့မကြည့်လို့ကြည့်ကြပါနဲ့တဲ့။စားကြည့်လို့တည်းပြောပါလေအားရမုံတော့ဟုတ်ပါအဲ့ဒီမုံนี่ဘာလို့ထားတာလဲဆိုပြီးတော့ဂျုံမုံပါဗျာဘာလို့လဲဂျုံမုံနှစ်မျိုးလေးဟိုဒီကုန်းသားဆိုရင်သံဃာလို့ခေါ်ဟုတ်ပါဒီကုန်းသားဆိုရင်နာပြားလို့ခေါ်ဟုတ်ပါဒီကုန်းသားဆိုရင်ကြီးကြွေးလို့ခေါ်ဒီကုန်းသားဆိုရင်ပလာတာလို့ခေါ်ဒီကုန်းသားဆိုရင်သိမ့်မုံလို့ခေါ်ဒီကုန်းသားဆိုရင်ပေါင်းမုံလို့ခေါ်နာမည်ရောက်မိတာတယ်မို့လားဟုတ်ပါဗျာဒီလေတရားလားဂျုံမုံဟုတ်ပါဗျာယုံမှုနဲ့ယုံနာနဲ့တူတယ်ဟုတ်ပါဘူးယုံမှုနဲ့မတူဘူးယုံနာနဲ့တူပါတယ်ဘုံနာနဲ့နဲ့လူတို့နတ်တို့မြမတို့ခေးတို့ကြောင်းတို့တော့နဲ့တူတာပေါ့ဟုတ်ပါဘူးအဲ့လိုရှင်းရလားရှင်းပါဘူးအဲ့ဘာလို့ပြခေးကြီးပြောပြရတယ်ယူရရဲ့မြမသားဘုန်းကြီးကခေးတို့ကတပြိုးလေဟုတ်ပါခေးတို့ကလည်းယုံနဲ့နာရှိရစွာကိုရှင်းအောင်ရှင်းပြရတယ်ခေးတို့ကပါပဲဟုတ်ပါဘူးအောင်ဝိုင်းနာနဲ့ဟောမရင်ဘူးပေါ့နော်ဟုတ်ပါဘူးဆက်တော့ဦးဇင်းတို့ကတော့စာပေသမားလို့တော့နော်သာမေသမားနော်ပညာလေဘွဲ့တိမိတိနောက်မှာပါတာဟုတ်ပါတယ်ပါတယ်မိတိပါရတယ်အဘိပါရတယ်ဘာလို့ပေါ်တော့လဲဟုတ်ပါဘူးခင်ဗျာဟုတ်ပါတယ်နော်အဲတော့အမားနဗိယပညာရှင်တွေလက်ခံနိုင်တော့အောင်လည်းဟုတ်ပြရတာပေါ့ဟုတ်ပါဘူးခင်ဗျာတပည့်တော့ကြောင့်ဘုန်းကြီးအောင်မစားရုပ်တင်တာလည်းနှုံးဆောင်နဲ့ဟောတော့ကြတော့လားဟုတ်ပါဘူးစာနော်တင်ဝေးပညာမဟုတ်ဆိုရင်လည်းတမျိုးပေါ့နော်သူများအားလုံးတို့ပြမကြောက်ရဲပေါ့ဟုတ်ပါဘူးအဲကြောင့်အများနဲ့မိကတည်ပြီးတော့ပညာရှင်တွေလက်ခံနိုင်တော့ဟောရတာပဲနော်ဟုတ်ပါအဲလိုဝင်နေအကန့်တစ်စီမကြောက်ဘူးဟုတ်ပါအကန့်တစ်စီမကြောက်ဘူးဟုတ်ပြီမျက်စိကနေပေါ်တကြောက်ရဲတကြောက်ပါဘူးအားကြောင့်မကြောက်ဘူးဒီကနေဒီတိုင်းပဲသာပေရင်သိမှတိုင်းရဲ့ဟုတ်နော်သူသိတယ်မှာသင်ရတယ်အပေါ်လေးလုံးပြီးဟောရတယ်ပေါ့နော်အဲဒီအရာလေးကိုကျွန်တော်ကလည်းသိသိနဲ့သဘောအပြင်သိထုတ်တဲ့နေရာမှာဟုတ်လားပညာလားနဲ့တွေ့တာပေါ့ဟုတ်ပါဘူးဘာလို့လဲပညာလားပါဗျာဘာလို့ပြသိထုတ်ရပါဗျာတော့အဲ့လိုရှင်းရလားပါဗျာအဲ့ဒီယုံနာနေဘာကြောင့်ပေါ်လဲလို့ဆိုတော့ဝိညာဉ်ကြောင့်ပေါ်တာလေပါပါအဲကြောင့်ပေါ့ဝိညာဉ်ပါဗျာဝိညာဉ်သစ္စာသိတာလားမသိတာဝိညာဉ်ပါဗျာဩသစ္စာမသိလို့ယုံနာပေါ်နေတာလေပါပါအကြံယုံနာပေါ့တိသာမေယျသာဘုရားတိသာပြီးသွားပြီယန္တာတိသာပြီးသွားပြီမှန်လားဆရာဝန်ကမဝိညာဉ်မရှိတော့ဟုတ်ပါရှိရမရှိပါဘူးတို့ဒီမရှိရောအကြောင်းချုပ်သွားပြီဟုတ်ပါအကျသာကျောင်းဆောင်ပါဘုရားဘယ်နေ့မှာတော့မိုင်းမှာယုံနာစိတ်တွေထပ်ပေါ်သေးလားဟုတ်ပါဘုရားအကြောင်းချုပ်တော့ကျောင်းဆောင်ပါဘုရားရှင်းပါသေးလားဟုတ်ပါတို့ဒီယန္တာတိပြီးတော့ထပ်ပြင်းသေးလားဟုတ်ပါဘုရား
现在我那马威达，不需要，为啥要交？交啊！我比交通老久嘞。交通有难的，太薄的了。有那么一点加那内嘛？行不行啊？我比哎呦，威达交薄的，这哪交薄的？大家么？那那加那六斤呐？哦，六斤那的加那还交呢？交是就用呢。我没，我比别人玩的嘛，在那戏，在那戏摇球，摇球赢球嘞，还摇的你们同学都是有难的差不多的呢，也很难，我这地方比平常上有难的差不多的。比那大地无比大，这马子里样，跟咱们的样，哪不难？一站站呀，你就不要我来当啦。这站里你不得公米，有难差没有路的，摇球路就有啦。请问你啊，所以那分钟啊，五八呢，八点钟。五八。加了四百了呢。四百了。哦，五百两张八里布，有那么的八里布。有那么的。也是我们的嘛，五百两起。没有。五百两抽到交。抽到。买了，刚抽到九嘞。抽到九嘞。有那么票，都咱票了哦。所以那么的要加了干了。所以干两把的，有那。没嘛了，没有。
เจ้ามือไม่ว่ามือจะมาติดใจเดือดร้อนเลยคุณจะยิ้มเดียวที่มีดอกเจ้าเลยถึงก็มาบอกมาไปรู้ไปล่ะจิตนาไม่จิตนาเนี่ยงาละดูแลลูกเองคุณจะว่างาเลี้ยงมือคุณจะว่าดูจิตใจเดียวร้อนเลยคุณจะยิ้มเดียวที่มีดอกเจ้าอยู่เชียงละเวลาหนามีก็ขมิ้นรู้แล้วนะนะตัวรู้แล้วมู้นั่นแล้วมู้จะกลับมาดูเวลาเราบอกนี่เลยรู้แล้วจะยังไม่ดีอยู่ที่นี่หรอจะบอกว่าอะไรล่ะก้ามิ้วล่ะก้ามิ้วเลยขมิ้นเอาแบบพันนั่นได้ปุ๊บล่ะปุ๊บเอาอู้จะกลับยุ่งดันเด็ดจะบอกนี่เชื่อว่าจริงนะรู้แล้วที่นี่หรอพอพี่เจ้ามองมาเนี่ยเชื่อหน่อยไปยิ่งที่กันเลยไอ้เจ้ามองมาเนี่ยเชื่อมีอะไรมีอะไรเป็นดูแลดีอยู่ดีอยู่ไอ้ดูแลลูก
ไม่ดาวเนี่ยยอดีสาเจียวเนี่ยทำไมเนี่ยพยาธิว่าใจมันหมดหูเนาะพยาธิมันจะชินยังไม่ได้พยาธิมันจะชินยังไม่ได้ชินยังไม่ตามมันแต่มีมันมีมันที่จะมาบอกไอ้ที่จะมาบอกพยาธิมันจะมาการนั่งมันก็จริงเนาะแต่ช่วงนี้สิไม่ได้พยาธิพวกนี้ยันได้กี่เดือนเนาะเขามีนี่ก็จะมาเนี่ยบอกนี่ก็เรียกคณะมาละเจ้าเนี่ยละจูเนียละจูเนียตัวเราหมิวละเป็นละคณะมาเยอะดูข้าไปอะไรดูดูข้าไปนี่ไปหาละบอกข้าไปนี่ดูดูข้าไปนี่ไปหาเนี่ยวิตาดูข้าตัวมูโมยคณะมาตราเสกไปนี่ข้าไปนี่ดูเขาเป็นคณะมาจ้าละเสกนะเสกเป็นมูตีละบอกเสกเป็นมูชินีมาบอกบ่บ่เห็นล่ะอะเสกมีบ่บ่ครับเอ๊ะไอ้คันนางาวานี่บ่เข็มล่ะใช่ครับยาละตะนาใช่ครับดุขะบ่เข็มนี่ล่ะใช่ครับอะเสกมีบ่เข็มครับโหบ่เข็มอะเสกนี่ต้องล่ะบ่ใช่ครับเข็มมาแล้วอะเสกนี่ต้องนี่ล่ะอะเจ้าบ่ตีอูล่ะใช่ครับเข็มน่ะตีจริงลูกใช่ครับเข็มน่ะบ่ครับเอ๊ะไอ้คันนางาวานี่เข็มเนาะตะนาตัวละเนาะว่าถ้าอยากบ่ได้เนาะอ๋ออยู่มาเจ้านี่บ่เซมล่ะบาริคันนาบาทุกข์ไสปิญญ์ไสปิญญ์อันนี้เดียวตนาโซดะอติตะลุงโหตีดาบ่อุปาทะโซดะอติตะลุงโหตีกาโซดะติลุงโหตีครับไอ้ติติติเนี่ยบ่ยินมุล่ะยินพี่จะบ่แม่นล่ะมีโหติติบ่จาล่ะโซดิกรรมบาเนี่ยเสียดาวดาขันธ์ท่าเมียล่ะทุกข์ปิญญ์ปอกเปลี่ยนนี่บ่ไปบ่ล่ะเด้อเอ้ดาอาจารย์ล่ะอยู่ล่ะเป็นบ่เนาะไอ้ดอกกะปิญญานี่พี่รอวิชาโดยอติปีญญานี่มาปาติอวิชาปีญญานี่อะไสติบ่ปาติเนาะอะไสติเองงาละโดยอติบ่ติอูล่ะปานะโลติปานะโลติบ่อวิชาเนี่ยสิงหาสิงห์นี่นะโลงบ่ตะติยะนี่ตะติยะยิงยิงยิงพี่รอบ่แม่นอูล่ะแม่นครับมีโหติบ่จาอูล่ะสิงหาละตะติยะอวิชาดาวดาเป็นดาวบ่อูล่ะอะจังอะเป็นมาဒါတော့နော်ဒါ ਈ တို့တည့်ရည်ပဲရရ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 အဲ့တော့ကံကလည်းနေတာရှင်းမရှင်းရလားဟုတ်ပြီအပင်မမြို့မြို့မအပင်အမြင့်မပြတ်ဘူးလေအမြင့်မပြတ်ဘူးဘယ်ပြတ်လဲပြတ်ကြတဲ့ဘောပြန်ပေါ့လားပြတ်မှကြောက်နေတာပါဗျာဟုတ်ပြီဘုရားရှင်ဘုရားကိုဆုံးတော့နေနေဘုရားဒီကဆုံးရရတဲ့နေနေပဲကြီးလေးရတယ်နေနေပါဗျာဟုတ်ပြီသူလာတော့နေနေပဲမှန်လားသူတော့နာတော့ဘုရားပါဗျာဘုရားသာကြောင့်ဆုံးနာကတဲ့ကုသိုလ်ကောင်းမှုကြောင့်ဒီလိုသူပြင်းသိမ့်မှုချမ်းသာရင်တည်နေရပါလို့လူကလည်းအကျဉ်းချင်းတည်ရပါလို့ပါဗျာသူတော်မူလားတောင်းရဗျာနောက်ဘာကမိုင်းလေးသူတော်မူလားတောင်းပါဗျာဘုရားဘာကြီးသူတော်လဲเย็นๆเจียวว่าก็มาบาเสร็จแล้วนะนี่เลยนะชาญาริก็จริงๆครับนะบอกว่าคิดพี่รอจริงๆเตียมาเลยครับก็สุดแล้วนะอติสุดท้องนี่ล่ะครับบาตรอนี่อติสุดท้องครับกูก็สุดท้องนี่อติรอดเลยโอ้ตีเนี่ยง่ามีมาขอเลยกาตาริมาขอเลยติเมียขอเราก็ตีเย็นนี่ล่ะครับครับเชื่อว่าเนี่ยล่ะสุดไม่ท้องล่ะครับเสร็จสุดแล้วพระเจ้าဆိုတာပဲဘုရားဆိုတယ်ပြောတယ်ဘုရားတရားပြောလာအဲ့ဒါဘုရားကလက်တော်မထင်ရမရှိလို့ဘုရားသိတာဆိုတော့ကြောင့်ရှောင်းနေထက်ကန်နိုင်မှာဗလားဘုရားကတရားအနိဗ္ဗာန်နိဗ္ဗာန်ဟုတ်ပြီနိဗ္ဗာန်ဆိုတော့ယန္တနာမဖြစ်ဘူးတဲ့သန္တာနိဗ္ဗာန်ဆိုတော့ယန္တနာမဖြစ်ဘူးသန္တာကုသလေသန္တာကောင်းတဲ့သန္တာပေါ့နော်ဟုတ်ပြီအဲ့ဒါပတ်တာပေါ့နော်ဟုတ်ပြီအမြင့်မပြတ်ရက်ခဲ့တဲ့ဘုရားမြင်ပါရဲ့ဟုတ်ပါဘူးသာလည်းတမီးနဲ့မီးနဲ့ကိုဖယားမှာကြောက်နေတာမှန်လားဖျားရဲ့တတိမှန်လားအခုဇေယျတော်မနေခွဲလာမနေပြတ်လာမှန်လားဟုတ်ပြီအမြင့်မပြတ်ဖျက်ခဲ့တယ်ဘွာလုံးဝမပါဘူးနော်ဟုတ်ပြီရောဤသူနိဗ္ဗာန်ကိုတကယ်လိုချင်ရလားလိုချင်ပါဗျာရောဤသူဆရာကိုတကယ်လိုချင်ရလားလိုချင်ပါဗျာကိုမပြေဘူးကိုမပြေဘူးလိုချင်တဲ့ဘောတော့ရှိတယ်နော်
所以说你要来留一些木料，还是留药的？留一些木料，你老板发吧，老板说的干面散的，你个人呐，没打的也不，有一道嘛，第二没道呢，第二没道没，第一有一道解药，第二呢道解药，比你们木的呀，有没嘛？我那嘛没过瘾的，哎，没的呀，有没嘛不？ยาที่จะทำได้ไม่รู้ก็มาทำยาเนาะไอ้เองกรรมก็ทำดีกันอยู่ก็มันจะไปยาวดีไปตัวกรรมไม่ยากชิวเจนนะตัวบีเอ็มบ้านมันจะตัวละมีอะไรตัวบีหมดเนาะตัวบีจะมาเยี่ยมอะไรมึงก็อาจจะมีอะไรกูจะการน้ำมันเอามึงมีอะไรมึงก็เจนเอ็มบ้านดูเจนบีมาตัวบีโยกอะไรทุบีตัวเองโยกอะไรทุบีเนาะโยกอะไรที่จะยาวอีกพ่อมาไปไอ้จะมาเรียนอย่างนั้นหรือจะมาเรียนกองลาบีมึงมาเรียนอะไรกองลาบีแล้วมีอะไรกูจะการงานอย่างนั้นไอ้บาสุราพีบีบอค่อยละโอ้บาสุราคุณเดือดผู้มาทำแบบนั้นย้อยโลกอีเดนมาไม่จีบเป็นยี่สิบเป็นจีบใช่ป่ะทราบไหมไม่จีบเป็นยี่สิบเป็นจีบไม่จีบเป็นยี่สิบไม่จีบเป็นยี่สิบเป็นจีบละเยอะไปละเพราะมีแต่เป็นที่ได้ยากไม่ได้ยากมันแคบละเยอะไปละไม่จีบแบบเรื่องที่ดีกว่าได้ยากแคบละเราดูเขาไปเลยไม่ยืมแม่งเราไม่ยืมแม่งเราเลี้ยมาไปเข้ามาไปบ่ชิมมาไปบ่คือแล้วก็เดี๋ยวเราดูเขาไปเราไม่คบกันดีกูไปย้ายมาไม่ยืมเนี่ยไม่ยืมดีมันดูละดูบ่เลยไอ้เราไปดูเช่นละไม่ต้องเสียเงินหรอกเสียอ๋อไม่ยืมเช่นเช่นตัวละเช่นเช่นตัวละถ้าไรของมาเราไม่จะต้องยืมดีคือเรียนดีโคจรในสิ่งเรียนก็เรียนดีไม่ยืมเรื่องเรียนดีถ้าจรในสิ่งเรียนก็เรียนดีคิดได้หมดละโอ้ไปเลยโอ้ไปย้อยก็ไม่ดูโยกะสีดูโยกะกินซาโยกะพี่ดูยังไม่มาดูจริงมั้ยครับไม่ครับดูโยกะนี่มาที่เนี่ยอย่างนี้ก็มาเลยดิสิพี่บ่เบาล่ะครับแต่เช้าแล้วไม่มาจริงน่ะล่ะจำมาเองก่อนนี่เนาะถ้าบ่เบาเนี่ยอันนี้ไม่เปียแต่เสร็จซะสิฮะไม่นะครับอวิชชาทาแก่ตัณหาทาแก่อุปาทานทาแก่เจ้าเตีย4บาทที่ดาวต้องมาทาแก่เป็นบ่นะปีตัดกามตนะตัตวะยะกั้นอาภูราหูแต่อย่างกั้นน่ะမျိုးได้ยีดาละมาลิงาจิชุบตาพี่เจ้าเตีย4บาทเนี่ยต้องมาฉันทําอยู่ตะบายยีโดมาเนาะกั้นจองนายยุนายยุจองกั้นกั้นจองนายยุนายยุจองเออชี้ออกทางนะเนาะฐานะกั้นศีลละกั้นสมถะละกั้นมาละการย้อนในบางบ่มันยุ่งนะบ่มันฐานะเต็มเนี่ยนี่มันยากไหมมั้งกูสุดเลยยากเลยเนาะดูชั้นนั้นนะชั้นนั้นยากมั้งบ่ที่นั่นเต็มเนี่ยนี่มันยากไหมมั้งดูเต็มนั้นใช่ไหมนั่นเต็มนั้นใช่ไหมบ่แต่มันเต็มเนี่ยนี่มันยากไหมมั้งนี่ตัวเป็นมายุ่งนะบ่มันบ่ใช่ไหมเนาะแต่ว่าเท่าไหร่ยากได้บ่เนาะในขณะที่ยากแล้วกันนะการย้อนกาวินก็มีการยาที่ยุบหนาบอลุเดขานาบอลุเดบอกเผ่าดับเนี่ยนะมายุบหนาบอเผ่าเลยขานาบอเผ่าเลยมาอย่างนั้นก็มีการที่ยุบหนาบอลุเดทุกข์บอลุเดทุกข์เปียวลุเดอย่างนั้นยุบหนาบอลุเดบอกยุบหนาบอเผ่าเลยทุกข์บอเผ่าเลยชื่อว่าเนี่ยนะแล้วทุกข์ยกขึ้นยกหน้ายกขึ้นจะเอาออกมาละญาณก็มาญาณก็ล่ะปุราล่ะตีล่ะญาณครับทุกข์นามาผิดได้ผิดได้ดีบ่ผิดได้ผิดได้ปุราผิดแล้วตีญาณได้ผิดแล้วตีหรอล่ะญาณได้ผิดแล้วตีครับเอาตีบีที่เอามาใครญาณได้ไม่ชื่อไม่ชื่อปุราได้ชื่อไม่ชื่อเนี่ยมันไม่ใช่หรอล่ะครับนี่จะได้มั้ยล่ะผิดได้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 ทิศาไปล่ะเว้ยသတ္တတိလို့ရှိရင်တော့ဝိဇ္ဇာပြောက်မှန်ရလားသတ္တာပြောက်ဥပါဒာပြောက်ကံပြောက်တာအကြောင်းရားတွေထုတ်တော့မှာပေါ့အကြောင်းတွေညွှန်လဲထုတ်ပါပါရှင်ပါရှင်ရလားသို့ပြီးလဲရောကံရောနိုင်ရောနိုင်ရောကြောက်တာသံသနာမလဲဘူးလားသို့ပြီးတန်ကြရကြောင့်ဥဏယုတ်တိရလိုက်နတ်နယုတ်တိရလိုက်မှန်ရလားဝိဏယုတ်တိရလိုက်သံသနာမလဲဘူးလားဒါဒုတိယလင်မှာပေါ့ပါလင်ကားလို့ဒီလိုနဲ့ညာမိတွေ့ရှင်းတာတော့ကိုမရှင်းတာမရှင်းတာတော့မတတ်နိုင်မရှင်းရင်တော့မရှင်းတော့တပြည့်စီမလဲလို့ပြတ်တယ်မှာ
ตัวเองได้ดีอะไรเงาเราไม่หมดเนาะมีเลี้ยงงานทำไปที่ต่อไปเนาะได้ดีอะไรเงาเราได้ดีอะไรเงาก็ถ้าทำอะไรเงาเออสั่งยิ้มไปที่ยิ้มอย่างไรตัวเองได้ดีอะไรเงาที่ว่าลูกถ้าทำอะไรเงาเออสั่งยิ้มไปที่กูยิ้มอย่างไรยามาเดียสัตย์มีอาการเชื่อผิวเปลี่ยนตีเป็นเส้นอายาวิญญาลุ่มน้ำยาสวัสดิ์วารุพิลายามุมโหหุยามพิชุวิโยเราสมัยเรียนดีกว่าไหมมามายามพิชุวิโยไปเลยยามพิชุวิโยนี่เราอยู่ลินายาบีได้อยู่ในเชียงไทยเนี่ยมันมีคุณหอมมาโยนีดาเลยอาลีโยนีดาเลยสนามเองตัวยิ่งไม่ก้าวไปลุสนามเองเนาะยิ่งนั่นเองเจ้าตัวอาจารย์เนี่ยโมลีดาเนี่ยโมลีดาเราเจ้าตัวเนี่ยไม่อาจจะรู้ไม่ใช่นะคนที่ไปเรียนเนี่ยมาดูบาโยนีดาลุสนามเองจุดที่สุดยิ่งบาโยนีดาไปจะเป็นมาดูเปียโนกับเชียงของเนี่ยของเจ้าตัวก็อย่าโมลีดีมาให้ดูเชียงมันมีเจ้าตัวเนาะยิ่งจะบอกเนาะยิ่งช่วยเบี้ยวไปไปเรียนมาดูที่กับไป年年修月庙，不比哎呀，干不啦？干一三年呗，年一多哎，八一多。干一三年呗，年年修月庙，我干要有难过，买呀？我干一三年吧，都年，不比六那年子，咱的娃都撇了呀，不为有难一三年呗，咱的娃一边多的。有哪样东西吗？都，那都嘛都那六个的三个娃呗，哪个的？金马娃的，灰娃的，椒娃的，都比有哪样东西没吧？都，那叫娃，没啦，有哪样东西吧？都，哪样那叫娃的？说那个地主天生地地大大，没啦，不娃不看路那叫娃，不娃不看路，你娃那看哪位不？哪个的？金马。对呀，就这样。我连叫你叫啥呗？没叫过来。但那叫啥了？不，我们都是中国人，不听啊，不咯。叫你啥呗？哎呀，六五三的话，南五三的话，天猫三的话，不，有哪样东西没干嘛的？都比西安那边多，喏。我说，我老婆的话，喏，我今天要上来过来，你这办到嘛不？那明天马上下来。ไม่ละเออมีวิจัยท่านยังไม่กลับเยี่ยมมาไม่ดีมาเดี๋ยวเยี่ยมมาไม่มาเดียววิจัยท่านยังมาลูกเยี่ยมมาแต่จ้าอีกแล้วก็ละเออมีจ้าไงท่านยังไม่กลับแต่จ้าไม่ไหนท่านยังไม่กลับจ้าไม่เยี่ยมมาแต่จ้าเนี่ยสาบีเนี่ยสาบอาลีกันเต็มไปเออเบี้ยเยี่ยมขอเบี้ยไม่ละเยี่ยมมาแล้วเราเบี้ยนำจริงเลยจ้าตัวเนี่ยเบี้ยนำจริงเบี้ยน้องก็พอเราพอพอที่พอมันอาลาชูบะดูชาวะพะยารูพ่อมาพะยาเออพี่อยู่ในเที่ยวเที่ยวมาเนาะว่าได้ทําให้ท่านจะไปกับชาวะพะยาชิงครับว่าท่านจะไปหรอชาวะพะยาเออพี่กายท่านจะไปกับลาชิงเนี่ยไปเลยหรออาลาชูบะเออพี่ท่านจะไปดิเนาะเออพี่วิไลท่านจะไปกับไปเยมาพี่นี่ไหนท่านจะไปกับพะยาว่าได้ท่านจะไปกับชาวะพะยาเออพี่กายท่านจะไปกับเนี่ยก็เปลี่ยนมาไม่นี่พันนี่นะจะไม่นี่พันนี่เนี่ยถ้าเราพยายามพันนี่เนี่ยรู้ตัวจักรตัวเองไงตรงนั้นเลยเว้ยตัวเองไม่เปลี่ยนเยอะละเด้อเอาไปดูดิเปลี่ยนมาไม่นี่พันนั้นพันนี่ละได้เปลี่ยนมาอีกนิดก็พอกว่าละได้รู้เยอะละโอ้แต่รู้แบบมาจากเลี้ยวว่าจะเอาเปลี่ยนมาที่พันนี่นะครับแต่เนี่ยตัวเองสายที่นั่งขัดจระโอ้ตัวเองก็ไปยืดเด็กบอกก็ไปยืดเด็กเองมาโลกาพิพาทนั้นตากันดีพี่เราก็พาดที่เราก็ดีพี่เราเราก็อายุมันพิจารณาบอกตัวเสี้ยนพี่จะบอกเนาะอารมณ์เราตั้งว่าเบาลุแล้วจะไม่ได้ได้เจ้าลูกชิ้นอันนี้ได้เจ้าลูกชิ้นกับบางอยู่เจ้าเองที่ว่าอยู่พิจารณาความชอบยาอย่างนี้ผู้ก็สิกันยาพิจารณาอีกผู้ยาตัวได้กินโน่นนะบอกไอ้เราเรียนได้ดีอ๋อกับบางอยู่เจ้ามาเองกับบางอยู่มีเจ้าเจ้าจีนเจ้าเจ้าลินเจ้าเจ้าบอกเจ้าเจ้าเจ้ามาเองตัวพี่เราพิบารีลงกุยเลยเดี๋ยวว่าเขาได้รู้พูดแล้วเขาได้รู้ไม่กูมาพูดละพูดอะไรเนี่ยมียานี่แล้วกูสิกันเนี่ยผมเบ็ดได้เลยพูดเลยแต่ว่าอีเจ้าตัวอยู่ไอ้เบ็ดได้ก็เป็นสายเนี่ยเนาะดูว่าตีพี่เราแค่ไหนกันเนี่ยภาพดีมายาวตัวเนี่ยเด
ขยับปีมาเราเนี่ยจะมาบีแม่นะยีเมียวเนี่ยจะมาบีบอกเดี๋ยวว่าดีอ๋อสบายยิ้มเปลี่ยนดีเลยเปลี่ยนแล้วดีอ๋อเมตตาบุญอันเลโซปู่อ่ะจะมาเปลี่ยนชุดดูจากเราดูยาวได้เปลี่ยนละก็ไม่น่าเยอะเลยเปลี่ยนละเราเราบริไลก็มาอยู่น้องบริเลยชุดดูจากเราก็มาตัวเราเราเราคนเราผู้เมตตาสังกุลยุ่งยากเมตตาสังกุลเอราวุฒิมาดีอ่ะฮันนี่เนี่ยรู้เทียนว่าละปรมาลุกเจตเจมาอันยันลุกไหมเจตบุรันเจตลุกไหมใช่ไหมเนี่ยละแต่เรียนจบปีสี่ย้อนจบปีกุญญาณีมาดูละปีกุญญาณเชื่อรู้อะไรไหมบอกไม่ว่าปีกุญญาณหมดจะตายต้องปีจะปีเอามาจ่าเลยไม่กลงรู้จ่าละซาจ่าจะปีกุญญาณีอันยันลุกไหมบอกใช่ไหมเนี่ยละแต่ตอนนี้จะมาเยี่ยมพันเนี่ยจะจามินี่พันเนี่ยที่ว่าละเฮ้ยพันเนี่ยดูเลยไปตุกตาเอาดีไหมไม่ดูแลยุ่งหนาไหมพันได้ไหมมาแล้วพี่ชาวเราเยาว์ยาชินได้กับเขาเออรู้มาพันได้ไหมยาเราบุ๊บชิมว่าชิมนะแต่เราพันได้ไหมพันได้ไหมเจ้าว่าโอ้ได้มาละกินดีกว่าเนาะก็มีนายเรื่องที่คนอยากเราถ้าตัวชินได้เราไปทำก็มีช่วยยาดีกว่าเนาะยามเย็นช่วยเดียวถ้ามียานที่เนี่ยตัดวารีเพี้ยนอะไรยุ่งหนาที่เพี้ยนเนี่ยที่ตัดวาเปลี่ยนอะไรยุคนั้นเปลี่ยนอะไรเนี่ยที่เขาเรียกยุคนั้นนี่ก็จะมาไม่ที่พันนี่ลูกที่ลาวิลายกเนี่ยเนี่ยที่ที่ยุคนั้นนี่ก็จะมาไม่ที่พันนี่ลูกที่ลายุคนั้นออกแต่ลายกเปลี่ยนละก็มีเนี่ยที่ที่ยุคนั้นนี่ก็ถ้าเวลาเปลี่ยนตะเกียบพันนี่ลูกที่ลาอุปาลายกเปลี่ยนอุปาลายกจะสลายนั่นโอ้พวกกันนั่งเล่นสลายนั่นจะตายดีเลยทำไม่ดีเลยใช่ไหมจีดูได้มาใช่ไหมจีใช่ไหมจีเหรอนะยันนี่ที่เขาเรียกนั่นนี่ก็หลังเช้าพันนี่ลูกที่หลังกันยองเกล้าเช่นอะไรก็เช่นอะไรเนาะเช่นอะไรอยู่สุรจีเขาอยู่ที่นู่นว่าเขาเรียกเด็กกว่าจะยองยองนั่นยากอีเดียร์เรียกเด็กกว่าจะมาจีนะเด็กกับเด็กอะไรเวลาเราไม่ชีโร่เดินนานเราไม่ชีโร่ป้าเราไม่รู้จีกันเราไม่ชีโร่ชีเลยนะรวมบีบีกูเปลี่ยนต้องมีอะไรบ้างเปลี่ยนต้องมีชีวะบ้างไหมไอ้ติ๊กอะพี่เกล้าไม่เหรอเพราะว่าเราจะยุ่งนานกว่ามันตีเวลายุ่งนานกว่ามันตียุ่งนานผู้ตัวเราที่มีเราขี้เด่นนะตัวนั้นเองข้าอยากตัวนั้นเองยุ่งนานตัวเองชุดเดียร์นับว่ามาจ้องเดียร์ลิงบาสินมาละก็ยุ่งนานตัวเองชุดเดียร์นับว่ามาบาสินเจ้าหญิงยูสิยาเกชาวบอมลายยูนัมบอมลูเวลานี้แต่นายถ้าอุปาทานกันเนาะยูนัมบอมยูนัมบอมตุนัมบอมมาเป็นชิงว่าจริงนะยูสุยยูนัมเนี่ยชุดียาสบาบอมมาเจ้าที่ยาลีวะไม่ใช่หรอกลูกยูนัมเนี่ยชุดียาสบาบอมมาลูกเจ้าที่ยาไม่ใช่หรอกการนี้ลูกนั้นยังไงลูกพอไปที่ยาสุราเวด้ามาบอกเราไอ้ยุคนั้นเนี่ยใครเนี่ยดีละพี่บีเราเปลี่ยนดีละโอ้พี่บีเราเปลี่ยนเด็กเปลี่ยนรถเก๋งนี่เปลี่ยนยาอีดูเยมาพอพี่ย้อยดูแบบงามยากที่เขาเรียนทุกมาดูเยมุล่ะเสียไปตลอดไปจนที่ได้เมื่อยุคนั้นเนี่ยพี่ได้บอกเด็กเก๋งนี่ที่นั่นจะนำบัวมาบัวไปนำบัวมาการบัวมายุคนั้นดูเด็กชุดียาสบายมาจ้องียาลีวะมาเส้นดอกไม่เหรอเจ้าชื่อมาจุดเรียกมาหมดละเจ้าชุดดอกจุดเลยยูนามโมเดลยูนามมาโมยิ่งต้องทำเราบอกเราผู้ใดอย่างผู้ใดวาระดีเจ้าต้องวาระพอวาระเลยผู้เป็นเจ้าเลี้ยงฉันเนี่ยต่ำละเนี่ยนั่นละผู้เป็นเจ้าชื่อจุดเรียกมาเนาะพี่เจ้าอยู่ไปเร็วเออพี่กูจะได้ยุ่งนะกูจะต้องดีนะยีราก้าเจ้าจะต้องดีนะไอ้นาก้าไอ้เนี่ยต้องดีนะยาวนาก้ายาวเนี่ยต้องดีนะพี่
ที่มีมาแม้สัตว์เนี่ยเดียวมีแต่ตาที่มีอยู่ได้มาสงสารจ้ะเนี่ยสัตว์เนี่ยมาสงสารจ้ะเนี่ยเนี่ยเว้ยน้องขันหน้าอยู่น้องขาละเว้ยจ้ะอายุน้องขันหน้าจะมาเลยจ้ะที่ตาจะน้องขาเราจะทำชีวิตแบบโง่มาอายุขันหน้าคนนี้ก็จุยาวจุยาวแม่มาจุยไปทำลูกเนี่ยไม่ยากหรอกไม่ขันหน้าก็จ่อยขันหน้าให้ยืนชูไปว่าโอ้ชั่วนะทำอยู่วันแรกเลยว่าโอ้คือว่าใครขันหน้าเนี่ยแหละขันหน้าจริงไหมย่อยดูขันหน้าจริงเขาก็เห็นตาสวยตาเปียเลยเนาะแต่ดูจงการเนี่ยขันหน้าจริงจงการน่ะไม่เบี้ยวละเบี้ยวเขาเบี้ยวเออมีแล้วแต่ใครจะทำงานจ้าดีดอกเลี้ยดีอยู่เรื่อยมาจนถึงเช้าเนี่ยมีเวรผู้วันใหญ่ดีอย่างเนาะจนถึงเช้าเนี่ยเวรผู้วันใหญ่ดีอ่ะมีกุมารกับติ๊กโรดาเอ็กเลี้ยดีมีมาลุ้นเลยอะไรเนี่ยจะสบายมาว่าพี่อาเดบิโอรู้ชั้นเอาตัวกี่รู้มวยกูดีรู้ใจดีนะแบบพี่อามวยกูไหวไหมรู้ใจดีรู้เลี้ยงยาวมาใหญ่เราเลี้ยงมวยอะไรเก่าเนี่ยมวยอะไรขนาดมันเลี้ยงอะไรขนาดขนาดยังเล่นได้ดีนะขนาดขนาดยังเล่นได้ดีนะแม่ไอ้หนุ่มรู้มาว่าพี่อาเดบิโอไม่ใช่เด็กมวยอะไรรู้ใกล้มาพี่อาแค่มันจะได้ทำไปอาจจะโน้ตทุกคำพัฒน์ดีนะพี่เนาะปะรังปะรังปะรังปะรีโดนาวดะดีกูฉันน่ะจินาเนี่ยตัวเนี้ยผมไม่ได้อยากรู้ดิกูฉันน่ะจินาเนี่ยอยากรู้พะยาไม่เอาล่ะโอ้กูฉันน่ะจินาเนี่ยอยากรู้เนี่ยวันนี้ได้ยินน้องเบร่ามาไม่ฉันน่ะรู้ดิมาอย่าล่ะก็มีไอ้ดอกกูฉันน่ะจินาตัวเนี้ยกูไม่ยินได้อยากไม่ยินได้มาฉันน่ะมั้ยยินได้เนาะရှင်းပါရှင်းရလားကိုချမ်းသာနေတာလည်းသူများဟုမမြင်ရဘူးမြင်နေရင်ဘယ်တော့မှမချမ်းသာနိုင်ဘူးဆိုတော့လဲပါဘူးဘုရားတော်ပါတော့လဲပါပါရှင်းပါရှင်းရလားအေးမင်းတို့ဧဝံနဲ့မှာကိုငွေကိုရိုက်ချင်တဲ့စိတ်ကလေးမပေါ်ဘူးလားပေါ်ပါပါဒါကငွေကိုရိုက်ချင်တဲ့စိတ်ဒါစိတ်တော့ဟုတ်ပြီစိတ်ကတခြားလားခန္ဓာခန္ဓာခန္ဓာရိုက်နေတာပေါ့ပါပါအဲ့ရတော့ခန္ဓာရိုက်နေတာငါရိုက်တာဟုတ်ရဲ့လားဟုတ်ပါပါဝဲလိုက်တာဟုတ်ရဲ့လားဟုတ်ပါဘူးအဲရိုက်ချင်တဲ့စိတ်ကရိုက်ခန္ဓာကရိုက်တယ်မှန်ရလားဟုတ်ပါဘူးဒါဆိုတရားကြီးမှန်ရလားဟုတ်ပြီမင်းတို့ကိုယ်ဝဲလိုက်တာမဟုတ်ဘူးတဲ့ရိုက်ချင်တဲ့စိတ်ကလေးကရိုက်နေတယ်ဟုတ်တယ်ဗျာဟုတ်တယ်ဗျာစိတ်ကလေးရိုက်တာဗျာရိုက်ခိုင်းတာဗျာသဘောပေါက်လားအဲဒီစိတ်ကလေးမင်းကြည့်တော့မှဟုတ်တယ်ကစိတ်သေးလားဘူးဘူးရဲ့စိတ်တွေကပြောင်းပြောင်းနေတာစိတ်တွေကပြောင်းပြောင်းနေတာစိတ်ကပြောင်းနောက်စိတ်တွေကသာမထုတ်လားဘုရားသာရုပ်စိတ်ကဖြတ်ပြည့်နောက်စိတ်ကသာပြီးတော့ထုတ်လားရချင်းတဲ့စိတ်တန်းစီပေါ်နေတာပေါ့ရချင်းတဲ့စိတ်ဘာလို့မြဲရလားမြဲပါဘူးအမြဲဖြစ်ပြီးတော့ဖြစ်ပြည့်ပြီမမြင်ဘူးလားဖြစ်ပြည့်ပြီသစ္စာမြင်သွားပြီဖြစ်ပြည့်ပြီသစ္စာမြင်သစ္စာပြီးဝိတာချုပ်မယ်ပေါ့ခန္ဓာချုပ်မယ်ပေါ့ဥပါဒါချုပ်မယ်ပေါ့ငါချုပ်မယ်ပေါ့အကြောင်းတရားတွေချုပ်ချုပ်ရင်ကျူတရားတွေချုပ်ရမှာပေါ့ဖြစ်ဖြစ်ဒီမင်းဖြစ်ဖြစ်ဒီမုံဖြစ်ဖြစ်ဒီသုံးသာတော့တကြင်းမြင်တကြင်းမုံအကြီးဆုံးတော့ကလေး900လုံးသောတာပန်ဖြစ်သွားတယ်။ဘာလဲ။သောတာပန်ပါဗျာ။ခရီးတို့လေးစရာမသိဘူးလား။သိပါဗျာ။ဒါကြီးတော့သောတာပန်ကြီးကျန်လား။ကြီးပါဗျာ။ကြီးခန္ဓာပဲဉာဏ်လေ။ဒီပဲဉာဏ်လေ။ခန္ဓာကကြီးနေတာလားဖြစ်ပြီးတော့ပြက်တာလား။ဖြစ်ပါဗျာ။ဉာဏ်ကြီးကြမြင်ပါလားဖြစ်ပြက်မြင်ပါလား။ဖြစ်ပါဗျာ။ဖြစ်ပြက်မြင်ဖြစ်ပြက်ကဘာလဲသာ။ပြီးတော့ကြောက်ရအောင်လို့